އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ މިތާ. ފާއިޒް ދެއްތޯ؟ ދެން އަޅުގަނޑު ޑިސްކަސް ކޮށްލަން ބައެއް ކަންތައްތައް މިސްކިތަކަށް އަދި އަޅުގަނޑު މިސްކިތަކަށް ވަންނަން ދާއިރުގަ ހަމަ އެގޮތަކަށް ވެއްޖެ ކަމެއް ޖަމާޢަތަކަށް. ދެން ފައިޓަސް އެބޭފުޅުން ބުނަނީ ބުޑަބިލްޗާ ހަޑިއެއް އަދި ތަފަރު މިސްކިތް ހަޑިވާނެ. ކިޔާފަ އެގޮތަކަށް ހަމަ ވެއްޖެ މިދިޔަ ރޯދަމަހާ ގުޅިގެން ދިމާވި ހާދިސާއެއް. ހަމަ މިސްކިތަށް ވަންނަން ދިޔަތަނާ ހަމަ ދޮރު ލައްޕާ މިތަނަކަށް ނުވަދެވޭނެ ކިޔާފަ ބަންދުކޮށްލައި. ދެން އަޅުގަނޑު ބުނީ ދޮރު ކައިރި އަރިމަތީގަސް ބެންދެން ނޫންތޯ ހަމަ ތިބޭފުޅުންނަށް ފަހުން ސާފުވެސް ކޮށްލެވޭނެ. ބުނީވެސް ނުވެއްދޭނެ. ވީލްޗެއާ މެންނަކަށް މި ޒަމާނަކުސް މި މިސްކިތުގައި ސޮލާހު މިސްކިތު ނުވެއްދޭނެ. ދެން އަޅުގަނޑު ދެން އަނެއް މި ހުޅުމާލޭގެ މިސްކިތަކަސް ހަމަ އަލަށް އާރްސީސީން ހަދާފަ އެ މިސްކިތަކަސް ނުވެއްދޭ އެތާ ތިބެ ބުނީ މިސްކިތް ހަޑިވާނެ. އެ އަޅުގަނޑު ހިތަށް އެރީ ރައީސް ކަންތައް އަނެއް މި މިސްކިތަކަށް ކޮންމެސް ޖަމާޢަތަކަށް އެރޭނެ ގޮތަކަށް ކޮންމެސް އެއް ސްލޮޓެއް ވީލްޗެއާ މެންނަށް ހާއްސަކޮށްފަ ދޮރު ކައިރި ވެއްޖެ މިސްކިތުގެ އެތެރެ ވަންނާކަށް ނުޖެހޭނެ. އެގޮތަށް ހައްދާލެވިފަ ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލާނެ މި އާރްޓީއެލް ބަސްތައް. މިހާރު ބަސްތައް މި ވީލްޗެއާ މެންނަކަށް އެރޭ ގޮތަކަށް މި އިންނަނީ. މިހާރު މި އިންނަ ބަސް ވެސް ވާގޮތަކީ ވީލްޗެއާ މީހަކު އަރަންޏާ ރޭމްޕް އިންނަ ގޮތަށް ވަރަށް ބޮޑަށް ތިރިއަށް އިންނަނީ. އެހެންވީމަ އެބޭފުޅުން ޖެހެނީ ބަސް ފަހަތަށް ޖަހައިގެން ވަރަށް ބޮޑަށް ޕޭވްމަންޓަށް ކައިރިކޮށްގެން އަރުވަން. ޕޭވްމަންޓު މައްޗަށް އޭތި ތިރިކޮށްދިނުން ސްޓޭބަލް ކޮށް އިންނަނީ. ދެން އަޅުގަނޑު ބުނިން އެ ބަސް މީހުން ކައިރި އެގޮތަށް ތިބޭފުޅުންނަށް މިސާލަކަށް ބަސްތައް އަނެއް ހުންނަ ދިމާ، ބަސްތަކަށް އަރަން އިންނަ ދިމާތަކުގަ މިސާލަކަށް ވީލްޗެއާ އެރޭނެ ކަހަލަ ސްލޮޓެއް ކަހަލަ ގޮތެއް ހަދައި ރޭމްޕް މި ލެވެލްކޮށް ބޭންދޭނެ ކަހަލަ ގޮތެއް ހަދާފަ. ދެން މި އިންނަނީ ނޫންތޯ މިހާރު އެމްއޭޕީޑީއެމް މި ގެންގުޅެނީ އެކަ ވީލްޗެއާ އަރުވަން ގެންގުޅޭ އަނެއް ލިފްޓެއް ހުންނަ ވެހިކަލްތަކެއް ހުންނަ. އަޅުގަނޑު ރައީސް މިފަހަރު އަނެއް ވެހިކަލްތައް ގެނައިރުގަ ވީލްޗެއާ ހާއްސަ އޭގެ ދެ ލިފްޓް އިންނަ ކަހަލަ ވެހިކަލް ވެސް ގެންނާނެ ކަމަށް. އޭގެ ދެ ވެހިކަލް އިންނަ ވަރަށް ރަނގަޅު ވެސް އެކަ ވަރަށް ބައިވަރު މީހުން ބޭނުންކުރޭ. ހުސްއެކަނި ވީލްޗެއާ މެންނަ މިސާލަކަށް ޑަޔަލިސިސް ހަދާ މީހުންނާ މުސްކުޅި ވެސް ބޭނުންކުރޭ ވެހިކަލްތައް. ދެން އެމްއޭޕީޑީއޭއާ ދަރުމަވަންތަގަ މިހާރު އޭގެ ވެހިކަލް އޮންނަ ލިފްޓް ލާފަ ވީލްޗެއާ އަރުވާ ތަން. ދެން ވާގޮތަކީ އެމްއޭޕީޑީއޭ ހިތަށް އެރި އަގެއް ކިހިނެއް ފަހަރު. އަޅުގަނޑު ދަތުރުކުރި ވެސް މިހާރު 100 ރުފިޔާ ކުރީ 80 ފަހަރު. އަޅުގަނޑު ހިތަށް އެރީ ސަރުކާރުން އޭގެ ވެހިކަލެއް ގެނެއްސިއްޔާ ވަރަށް ގިނަ ބަޔަކަށް ހާއްސަކޮށް ވީލްޗެއާ މެންނަށް ފައިދާ ކުރާނެ. އެ ލިފްޓުން އަރާލާފަ އެ ބަސް ތެރެ ވީލްޗެއާ ގެންދޭކަށް އޭގެ ދެ ވެހިކަލް މިސާލަކަށް މި މިފަހަރު ގެނަ ވެހިކަލްތަކުގެ ތެރޭ ވެސް އޭގެ ވެހިކަލެއް ގެނެއްސިއްޔާ ވަރަށް ބޮޑަށް އޭތި ފަސޭހަވެގެންދާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި އެންސްޕާ ތެރޭ ކޮލިޓީ ރަނގަޅު ވީލްޗެއާ ގެނެވޭނެ ގޮތެއް ވާނެތޯ. މިހާރު އަނެއް އެންސްޕާއިން ރައީސް ޔާމީންގެ ދައުރުގަ ހުރި މިކަހަލަ ވީލްޗެއާ ގެންނަން ފަށާފަ. ދެން އަނެއް މި އެމްޑީޕީ ސަރުކާރުގަ މީއްޗެއް ގެންނަން ހުއްޓާލި އެބޭފުޅުން. އެބޭފުޅުން ބުނީ މިހާ ރިލައިބަލް ކަމެއް ނޫން މިހާރުގެ ކޮލިޓީ. ދެން މި އެހާ ކޮލިޓީއެއް ނޫން. އެލްމިނިއަމްގެ ކޮންމެސް ވަރެއްގެ ކޮލިޓީ ރަނގަޅު ވީލްޗެއާ މިވެސް. އެކަމް އެންސްޕާއިން އޭތި ހުއްޓާލާފަ ވަނީ އެމްޑީޕީ ވެރިކަމުގަ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ރައީސްގެ ވެރިކަމުގަ އަނެއްކާ އޭތި މިކަހަލަ ކޮލިޓީ މި ވީލްޗެއާތަކެއް ގެންނާނީ ކިހިނެއް ރިކުއަޔަރޑް ކުރާ ޑިސޭބަލް މީހަކަށް އެއް ވީލްޗެއާ ވަރު ރަނގަޅު ވީލްޗެއާ އެބޭފުޅެއްގެ ރިކުއަރމަންޓާ އެއްކޮށް ގެނެސްދެވެން ނޫންތޯ. އެއްބޭފުޅަކަށް ހަމަ ރަނގަޅު ވީލްޗެއާ ގެނެސްދިނީމަ އޭތި އެކަ ލޯން ވަރަށް ގިނަ ދުވަސްތަކަކަށް ގެންގުޅޭ. އިރުކޮޅަކާ ހަލާކުވެގެން އެކަ އިރުކޮޅަކާ އެންސްޕާ އެޕްލައި ކުރުމުގެ ބަދަލުގަ ރަނގަޅު އެއް ވީލްޗެއާ ދިނީމަ ލައިފް ލޯންގ އޭތި ގެންގުޅޭ. އެހެން. އެކަހަލަ އެއީ އަޅުގަނޑު ފާހަގަކުރީ. އެ ވަރަށް މުހިންމު ކަންތައްތަކެއް ތި ފާހަގަކުރެވޭ ގޮތުގަ. ރަނގަޅު ހަމަ ހައްލުތަކެއް ގެންނަން އަޅުގަނޑު ވެސް ވަރަށް ބޭނުންވާ ކަމެއް. ދެން އިރާދަކުރެއްވިއްޔާ މި މިސްކިތްތަކަށް ވެސް އަދި ބަސްތަކާ ދެން ޕަބްލިކް ހުރިހާ ދެއްތޯ ހިދުމަތްތަކަށް އެކްސެސް ވާން ޖެހޭނެ. ހޮސްޕިޓަލްތަކުގަސް މިހާރު ޖެހެނީ ކިޔޫގަ މަޑުކުރަން. ވީލްޗެއާ މެންނަކަށް ނޫން ބަލާ. އަވަހަށް ދެއްކޭނެ ގޮތެއް އިންނަސް ވަރަށް ހޮސްޕިޓަލްތަކުން މިހާރު ހަދާދީފި. އެމެރިކާ ދިޔަ ގޮތުން ކިޔޫގަ ނުޖެހި މަޑުކުރަން ގޮތެއް. އިރާދަކުރެއްވިއްޔާ ތި ކަންކަމަށް ރަނގަޅު ހައްލެއް ގެންނަން މަސައްކަތް ކުރާނެ. ތި ވަރަށް ރަނގަޅު ތިކަން ފާހަގަކުރެވޭ ކަމެއް. އިނގޭތޯ މިހާރު ވެސް ހަމަ މި އެކްސެސިބިލިޓީ އިތުރުކުރަން ވަރަށް މަސައްކަތް ކުރެވޭ ކަމަށް ތި ވިދާޅުވީ. ހަމަ ކޮންމެ ދުވަހަކު ދިމާވާ ކަންތައްތައް ދެއްތޯ ތި ފާހަގަކުރެވޭ. ތި ކަންކަމަށް ރަނގަޅު ހައްލެއް ގެނައުން. ފަހުން އަޅުގަނޑު މިސްކިތަކަށް މިހާރު ނުދަން. މިސްކިތަކަށް އަޅުގަނޑު ދޮރު ބަންދުކޮށްލީ ހިސާބު. ވަރަށް ދެރަ ކަމެއް. ދެން މިހާރު ދިޔަނީ ގޭގަ ނަމަ. އެކަމް އަޅުގަނޑު ހަމަ ދެވޭނެ ދެއްތޯ. އަޅުގަނޑު މި ދަނީ ވީލްޗެއާގެ ޑިވައިސް ހަރުކޮށްގެން ގޮސް ވަންނަން ދިޔަ އަޅުގަނޑު ނުވަދެ. ކޮންމެސް ތަނެއް ތަންކޮޅެއް ދެއްތޯ ޖަމާއަތަށް އެރޭނެ ގޮތެއް ދެއްތޯ؟ އިސް މި އަޅުގަނޑު ވީޑިއޯސް ދައްކާފަ ނެތް ދެއްތޯ؟ ދައްކާލާނެ ވީޑިއޯ. ދައްކާލާ. މި ކޮން މިސްކިތެއް؟ ސަލާހް. ސަލާހް. މި ދުވަހަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި މަޖީދީ މަގު ހުޅުވި މިސްކިތެއް. ހަމަ ސޭމް ޑޭ އެދުވަހު އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ މިސްކިތް ހުޅުވަނީ. އަޅުގަނޑު މި ދޮރު ލެއްޕީމަ އަޅުގަނޑު ދިޔައީ ސަބްމިޓް ކޮށްފަ އެ ވާހަކަ ބުނަން ވެސް. މިސާލަކަށް މިތާ ކައިރިން ދެއްތޯ ހަމަ ކޮންމެސް ތަންކޮޅެއް ހާއްސަކޮށް. އަޅުގަނޑު ބުނީ މި ދޮރު ކައިރީގަ ބޭންދޭ. ބޭންދޭ. މިސްކިތް މަޑިއެއް ނުވާނެ ދެއްތޯ ހަމަ އެތަނުން ނަމާދު ކުރާ އަޅުގަނޑު ހަމަ ބޭރަށް އަންނާނެ. އެކަމް އަޅުގަނޑު ބުނިން އެދުވަހު އެބޭފުޅަކަށް މި ދޮރު ކައިރީގަ ބޭންދޭ ނޫންތޯ އަޅުގަނޑު ނޫނަ މިސްކިތް ތެރެއަށް ވަންނަން. ހަމަ އަސުރު ނަމާދު ކުރާ ބޭރަށް އަންނަ. ދޮރު ލެއްޕީ އަޅުގަނޑު މޫނު މައްޗަށް. ވަރަށް އަނެއް ހަޑި ގޮތަކަށް ވާހަކަސް ދެއްކި. އެ ހުންނަނީ ވަރަށް ހިތާމަ ހުރި ކަންކަން އަޅުމެން ތެރޭ ހައްލު ކުރަން ޖެހޭ. އަޅުގަނޑު އަރުކޮށް ކަންކަމަށް މަސައްކަތް ކުރާނަން އިނގޭތޯ. ދެން ވިދާޅުވި ކަންތަކުގަ ވެސް އިނގޭތޯ. މަސައްކަތް ކޮށްދޭނަން ރަނގަޅު ގޮތެއް ވޭތޯ. އިނގޭތޯ. އަޅުގަނޑަށް ހަވާލުކޮށްލަން ގެނައްޗޭ ދެއްތޯ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ ކިހިނެއްތޯ؟ ދިމާވި ވަރަށް އުފާވޭ. ވަރަށް ގިނަ ދުވަސް ކޮށްފަ އަޅުގަނޑާ މި ދިމާވީ. އަދި ކޮން ކަމަކާ؟ މިހާރު އަޅުގަނޑު މި ބޭނުންވާ ކަމަކީ އަޅުގަނޑުގެ ހުންނަނީ އެންމެ އަންހެން ދަރި އިނގޭތޯ. ދެން އޭނަގެ މި ހުންނަނީ އެންމެ ދަރި ހުންނައިރު އަޅުގަނޑު އޭނައަށް ވަޒީފާއެއް ދެވޭނެ ވެސް ގޮތެއް ނުލިބޭ. ދެން މިހާރު އަޅުގަނޑު ކައިރީގަ ހިޔާ ފްލެޓު ލިބިފަ ހުރި ތަނުގަ ތިން ދަރި ގޮވައިގެން އަޅުގަނޑު މި އުޅެނީ. ދެން އަޅުގަނޑަކަށް މިފަހަރުވެސް މި ދެވޭ ކަހަލަ އެއްވެސް ގޮތެއް ނުވި އިތުރަކަށް މި ބޯހިޔާވަހިކަމެއް ހޯދާނެ. އޭތި ބަދަލު ވެވޭނެ ގޮތެއް ވެސް ނުވި. ދެން އަނެއް ކަމަކީ މި ބުނާހެން އަންހެން ދަރިފުޅަށް ރަނގަޅު ވަޒީފާއެއް. އެއްވެސް ތާކު އެޕްލައި ކުރެއްވިންތޯ؟ މި އަޅުގަނޑު ދެންނެވި ވަރަށް ގިނަ ތަންތަނަށް ލައިފި ވާހަކަ. ދެން އޭނަގެ ކުޑަ ކުއްޖެއް ހުރުމާ އެއްކޮށް ކުރީގެ ރިސޯޓް ދާއިރާ މަސައްކަތް ކުރި. އަޅުގަނޑުގެ ދެވަނަ ދަރި މިކީ ވެސް ހަމަ އެކަހަލަ ކުއްޖެއް. އެކަމް އޭނަކީ އަނެއް ގޮތަށް ބުނަންޏާ މީޑިއާގެ ވަރަށް މަޝްހޫރު ކުއްޖެއް. އޭނަ ވެސް އެގޮތަކަށް ވަޒީފާ ހަމައެއް ނުޖެހޭ. އެއީ އަޅުގަނޑު އެންމެ ބޭނުންވާ ކަމެއް. ދެން އަޅުގަނޑު މި އެއްކަލަ މި ސަރުކާރުން އެއްކަލަ ޙައްޖު ދަތުރުގެ ކަންތައްތަކާ އެއްޗިއްސާ ބެހޭގޮތުން އަޅުގަނޑު ދެން އެފަދަ ހާލަތެއް ނެތުމާ ގުޅިގެން އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް އެއީ. އެކަހަލަ ކަމެއް އަޅުގަނޑަށް އެގޮތަށް ވަރަށް ބައިވަރު ކަންތައް އެބަހުރި. ދެން އެކަމު ހުރިހާ އެއްޗެއް ދެން އަޅުގަނޑު ވިދާޅުވެލައްވާކަށް އެހާ ބޭނުމެއް ނުވޭ. މި ހިޔާ ފްލެޓް ލިބިފައި މީހަކަށް އިތުރު ކާކު ކުރިމައްޗަށް ނުލެވޭނެތޯ އަޅުގަނޑު. ނޫނޭ، މިފަހަރު ފުރުސަތު ލިބުނު ކަންނޭތޯ މި އަންހެން އަދި ފިރިހެން ދެ ޖިންސު ކުދިން ތިބި ފަރާތްތަކަށް ލެވޭ ގޮތަށް. އެއީ، އެއަށް ލެވޭ ގޮތަށް ހުޅުވާލެވުނު ދެއްތޯ؟ ހުޅުވާލެވުނީ. އެކަމަކު މި އަޅުގަނޑު ދެންނެވި ކުރީ ބުރުގަ ސޯލިހުގެ ސަރުކާރުގަ އަޅުގަނޑުގެ ދޮށީ ދަރިއަށް ޝަރުތު ހަމަވެފަ އިނީ. އެކަމަކު އޭނަގެ ޝަރުތު ހަމަ ނުވާ ކަމަށް ޖަހާފަ ރަށެއްގަ ރަޖިސްޓްރީގަ އޮތީމަ ޝަރުތު ހަމަ ނުވާ ގޮތަކަށް އެއްވެސް ކުއްޖަކަށް އަދިއަކު ނުލިބޭ. ދެން މި ގިރާވަރު ފަޅުން އަޅުގަނޑުގެ ކުއްޖަކަށް ލިބުނު ގޯތި. ދެން ލިބުނު ގޯތި އޭނަ މިހާރު އެއްކަލަ ހެދޭނެ ގޮތާ އެއްޗިއްސެއް ނޯންނާތީ އޭނަ ވަނީ ފްލެޓަށް ލާފަ. އެއްޗެހި އެއްވެސް ހަމަނުޖެހޭ. އެއްވެސް ތަފްސީލެއް. ދެން އަދި މިހާރު ހުޅުވާލި ފުރުސަތުތައް އިތުރަށް އަދި ކުރިއަށް ހަމަ އެކި ފުރުސަތުތައް ހުންނާނެ. އެހެންވެ އޭގެ ކޮންމެސް ކަހަލަ ދިމާލަކުން ފުރުސަތު ލިބޭނެ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކަށް. ފުރަތަމަ ބަލަނީ އެއްވެސް ފުރުސަތެއް ނެތް ފަރާތްތަކަށް ދެއްތޯ އިސްކަން ދެވޭތޯ. އެހެންނަމަވެސް އަދި އޮންނާނެ ހަމަ. ދެން އަޅުގަނޑަކީ ބޭރުގަ ވަޒީފާ މިހާރު އަދި ކުރަމުންދާތާ މި ހަތްވަނަ އަހަރު. އަޅުގަނޑަކަށް އެއްވެސް މި ބުނި ކުރިއެރުމެއް އެއްވެސް އިތުރު މުސާރައެއް ގޮތަކަށް ބަދަލުވުމެއް ނާދޭ. އެކަމަކު އަޅުގަނޑުގެ ފަހަވައިން އެންމެނަށްވެސް ހަމަ ކުރިއެރުންތައް ލިބޭ. އެންމެ ފަހުން އަޅުގަނޑަށް ކުރިއެރުން ލިބުނީ 40 ސަރުކާރު. އެ ކޮންތާ؟ އެމްޕީއެލް. އެމްޕީއެލް. އެހެން ތި ވިދާޅުވި ކަންކަމުގެ ތެރެއިން ކުރެވުމުގެ ކަންކަން ބަލާލަން. ދެން އަޅުގަނޑު އެހާ ބައިވަރު ކަންތައްތަކެއް އެދޭކަށް ބޭނުން. އަޅުގަނޑު އެންމެ މުހިންމު ކަންތައްތައް މި ކިޔާދެވުނީ. ވަރަށް ބޮޑަށް. ދެން ބަލާނެ ދެއްތޯ؟ އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު؟ ހިނގާ. ސުޖާ. އަދި. ކޮންކަހަލަ ކަމެއް؟ އަޅުގަނޑު ފްލެޓު ކަންތައް. އަޅުގަނޑު ފްލެޓު ކަންތައް އަޅުގަނޑު ދެން ފޯމުގަ ޖަހާފަ ބައްދަލުކުރަން ބޭނުންވެގެން މަނިކުފާނުގެ ހޯމް މިނިސްޓަރު ކަމުގަ އަޅުގަނޑަށް އެނގެނީ ހިޔާ ފްލެޓުން ފްލެޓް ލިބުނު ކަމަށް ލިޔުން ލިޔެފަ. ލިޔުމެއް އެބައިން އަޅުގަނޑު އަތުގަ. ދެން އެ ކުރީގަ އަޅުގަނޑަކު ނޫޅެން ފްލެޓް ހޯދާ. ދެން ގޭގެ އޭރު ވަނީ. ދެން އަޅުގަނޑަކީ އުފަން މާލޭ މީހެއް. ކުޑައިރު ގޭގަ ރަޖިސްޓްރީ ކޮށްދީފަ އިންނަނީ އަޅުގަނޑު. ދެން ކުރީގަ އަޅުގަނޑު މުސްކުޅި ދެމަފިރިންގެ ފްލޯގަ އަޅުގަނޑު އުޅުނީ. ދެން އުޅެނިކޮށް އަޅުގަނޑު ހުންނަނީ ކުއްޖެއް. ދަރިފުޅު ބޮޑުވީމަ އެއް ކޮޓަރީގަ ނޫޅެވިގެން. ދެން ކުއްޖެއް ނުކުމެ ވަރަށް ދަތި އަޅުގަނޑު. އޭރުން ފެށިގެން މި ފްލެޓް ހޯދަން މަސައްކަތް ކުރަނީ. މައުމޫން، ރައީސް މައުމޫން ދައުރުގަ އަޅުގަނޑު އެއްވެސް ދަތިކަމެއް ނެތް ގޯތީގެ. ގޭގަ މިހާރު އަނެއް ފެމިލީ ގޮތަށް ގޭގަ އަޅުގަނޑު ހުކުރު ދުވަހު ކެއުމާ އެއްޗެހި އިންނާނެ އެއްކޮށް. ދެން ދަރިފުޅު މިހާރު އޭލެވެލް ނިންމާ މެލޭޝިޔާގަ އިސްލާމިކް ފައިނޭންސް ކިޔަވަން އުޅެނީ. ދެން އަޅުގަނޑު މިހާރު ވަރަށް ބޮޑަށް ދަތި އެކަލަ ކުއްޔަށް އުޅޭތީ އެކޮޅަށް ވެސް ދައުލަތުން ދެއްވާ އިނާޔަތަކުން ހަމައެއް ނުޖެހޭ ކުދިންނަކަށް. ދެން ލިބޭ މުސާރައިން ކުޑަ ފޯމާފަ ކުލި ދައްކާ ވަރަށް ދަތިކޮށް އަޅުގަނޑު އުޅެނީ. އެ މިފަހަރު ވެސް އިނީ ލިބެން ޖެހޭ ބާގަ. އެކަމް 4 މަސް ތެރެއަކު ނުހިމެނޭ. އެމީހަކު ނުލިބޭނެ އަޅުގަނޑު. ދެން އަޅުގަނޑު މިފަހަރު މި ހުޅުވާލި އެއްޗެއްސަށް ލާފައި. ހިޔާ ފްލެޓުން ލިބުނު ކެޓަގަރީއަށް ވެސް ގަނޑު ލާފައި. އެއަށް ވެސް ލާފައި. އެވްރެޖް ލާފައި ނުވެ ލިބޭ އެއްވެސް އެއްޗަކުން. އަދި އޭތި އެވެލުއޭޓް ކޮށް އެއެއް ނޫން މި ދެން. މިހާރު ދޫކޮށްފަ ހުރި އެތި. އަޅުގަނޑަށް ނުލިބޭ 4 މަސް ތެރެއަކުން ލިބެން ޖެހޭ ބާގަ ޕޮޒިޝަނެއް ނުލިބޭ. ދެން މި ކުލި ދައްކާފަ ލިބޭ އެއްޗަކުން ވެސް ދެކޮޅެއް ނުޖެހޭ. ދެން އެހެން ތާކަށް ބަދަލުވާކަށް ވެސް ޑައުން ޕޭމަންޓް ދައްކާކަށް ވެސް ނީދެ އަތަކު އެއްޗެއް. އެހެން ދެން ކުލިތައް ވެސް ވަރަށް ހާލު ދަށްކޮށް މިހާރު އިންނާނެ ވިއްސާރަ ވެއްޖިއްޔާމުން އަނެއް ސީޓުތަކުން ފެން ފައިބާނެ ސިޓިން ރޫމް ތެރެއަށް. ދެން ސީޓު ފަޅައިގެން ގޮސް އިންނަނީ. ދެން ފުދޭވަރަށް ހާލު ދަށްކޮށް އަޅުގަނޑު އުޅޭ ފްލޯ އިނދެ މީހުންނަށް މަރާމާތު ވެސް ނުކުރެވިފަ އަޅުގަނޑު ހުންނާތީ. ދެން ތަންކޮޅެއް ގާތް ބައެއްވީމަ އަޅުގަނޑު ތަނެއް ލިބިގެން ނުކުންނާނެ. ދެން އެތާ ހުރެވޭނެ ކަމުގެ ގެރެންޓީ ނޯންނާތީ އެކުދިންތައް. ދެން އެދެނީ މިހާރު ވެސް ފްލެޓް ހުރިއްޔާ ދެ ކޮޓަރި ވެސް އެއް ކޮޓަރި ވެސް އަޅުގަނޑު އުޅޭނެ ތަނެއް ދެވުން އަޅުގަނޑު އެދެއްކަމަކު ދެން. ދެން މިހާރު ދެން ނޫންނާނެ ދެއްތޯ މި ފްލެޓްތައް އެހެރީ. ނޭނގެ އިނގޭތޯ ހުއްޓެއް ނެތެއް އިނގޭތޯ. މިހާރަކު ދެން އެ ހުރިހާ ފްލެޓެއް ލިބޭ މީހުންނަށް ދީފަ އެހެރީ. އަލަށް އަޅާ ފްލެޓްތަކުން އަޅުގަނޑުމެންނަށް. ދެން އަޅުގަނޑު ތަންކޮޅެއް ކުރިން މިދިޔަ ލޯކަލް ޕާޓީ އިންތިހާބު ކުރިން އަޅުގަނޑު މެމްބަރު އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް އެބަހުއްޓޯ އެންމެ މި ހާލު ދިހަވަތީ މީހުންނަށް ދެން ކޮންމެސް ވަރެއްގެ ދެ ރޫމް ތަނެއްތޯ އެބަހުއްޓޯ ކޮންމެސް އަދަދެއް ދެން އަޅުގަނޑަކަށް ނޭނގެ ހުއްޓެއް ނެތެއް. އެއީ ދެން މި ސޯޝަލް މިނިސްޓްރީން ބަލަހައްޓާ ނޫންތޯ ވަރަށް ހާލު ގުޅޭ. އަޅުގަނޑު ފަރިސް ބުނުއްވި ވާހަކަ އެބޭފުޅުން އައިސް ތާން ހުރި ގޮތެއް އެމީހުން ދެން އަޅުގަނޑުމެން ގޮސް ސެލެކްޓް ކުރާނެ. ގޮސް ސަރވޭ ކޮށް ބަލާ ދެން މީހާގެ ކޮންޑިޝަން ބަލާ ހަދާފަ. ވަރަށް ނިކަމެތި ވަރަށް ހާލު އުޅޭ މީހުންނަށް އެ އެއްވެސް ގޮތެއް ނެތިފަ ދާއިރު ދާ މީހުން. އެމީހުންނަށް ދެން މިވަގުތަށް ދެން ހަމަ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި އުސޫލެއް ކަނޑައަޅާފަ މިއޮތީ ވަގުތީ ބޯހިޔާވަހިކަމެއް ގޮތަކަށް ދެވުން. އެކަމަކު އެއީކީ އެއްކަލަ މި އަނެއްހެން ދާއިމީ އަމިއްލަވާ ތަންތަނެއް ގޮތަކަށް. ހަމަ އެމީހުންނަށް ގޮތެއް ފެންނަން ދެން. އާ، އެކަހަލަ ގޮތަކަށް ނެތް. ދެން އެކަމު އޭގަސް ދެން ވަރަށް ލިމިޓެޑްކޮށް މި ހުންނަ ފްލެޓްކޮޅެއް. އެ ދެން ހަމަ އަނެއް ދަންނަވަންޏާ އިމަޖެންސީ ސިޓުއޭޝަނަކަށް ކަހަލަ ގޮތަކަށް ދެއްތޯ. ވަރަށް ނިކަމެތިކޮށް މަގުމަތީގަ ތިބޭ މީހުން ކަހަލަ ގޮތަކަށް ނޫނީ ހަމަ އެއްވެސް ހާލެއް ނެތް މީހުން އެ ސޯޝަލް މިނިސްޓްރީން ބަލަހައްޓާ ލިސްޓެއް. ދެން އެ މީހުން ދެން އެޕްލައި ކޮށްފަ، ސިޓީ ފޮނުވީމަ ގޮސް ބަލާފަ، އެ ހުރިހާ ކަމެއް ވެރިފައި ކޮށްފަ، ކޭސް ބައި ކޭސް. އެކަމަށް އެއީ ދެން ހަމަ ވަރަށް މަދު. ދެން މިގޮތަށް ކުރިން ފްލެޓް ލިބި ލިސްޓުން އުނިކޮށް އެހެން ތިބި މީހުންނަށް އެގޮތަކަށް ނޫން އަސްލު. އެއަށްވުރެ ތަންކޮޅެއް އަރޖެންޓް ކްރިޓިކަލް ކޭސަސް ތައް އަސްލު. އަޅުގަނޑުވެސް ބުނުވީ އެންމެ ބޮޑަށް ނާތި ތި މީހުންނަށް އޭތީގަ ދިނުމަށް. ހިއުމަން ރައިޓްސް ކޮމިޝަން ކަހަލަ ތަންތަނުން ބައެއް ފަހަރަށް އާދޭ އިންސާނީ ހައްގުގެ އިޝޫސްތަކާ އެއްކޮށް ބައެއް ކޭސަސް. އެހެން އަންނަ ވަރަށް މަދު ކޭސްއަކަށް އެހެން ޕާޓީއަށް ހުރި މަދު ފްލެޓްކޮޅެއް އެއީ. އަނެއްހެން ހުރި ތަންތަނެއް މިދެންނެވީ އަސްލު ޕްރޮގްރާމްގެ ތެރެއިން ދޭންޖެހޭ ފްލެޓްތައް އެހެރީ މިދިޔަ ސަރުކާރުގެ ލިސްޓު އޮތްގޮތަށް އަޅުގަނޑު ގާތްގަނޑަކަށް ދީފަ. ދެން އެކަމަކު މިހާރު މި އަޅާ ފްލެޓްތައް މި ސަރުކާރު އަދުކޮށް ފްލެޓްތައް ނިންމާ ދޭއިރު މިހާރު ނުހުޅުވާ ފްލެޓްތަކުގެ ތެރެއިން އެޕްލިކޭޝަންގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ލިބޭނެ. ދެން ނަމަވެސް އަދިވެސް އިތުރު ފްލެޓް އެޅޭތޯ ބަލަން. އެހެނަސް ބަލާނެ އިތުރު ކުރެވޭތޯ ދެއްތޯ ބަލަން. ދެން އަންޑަސްޓޭންޑް ވެ ތި ބައްދަލު ވެސް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް؟ އަޅުގަނޑާ ބައްދަލުކޮށްލަން މި އަޅުގަނޑު ދޭތެރެއަކު މި އިޢުލާން ކުރިންތޯ ފްލެޓް ފޯމް ގޯއްޗެއް. އޭރު ދެން އަޅުގަނޑުގެ ހަގު ދަރިފުޅު 5 އަހަރުގެ މަންޖެ ދެން ނުވައިގެން ބޭރު އުޅުނީ. އެ ފުރުސަތު އަޅުގަނޑަކަށް ލިބުނު. ދެން ނުދޭ ފަހަކުން އިޢުލާން ކުރާނެ ދެއްތޯ. ދެން އެ ފޯމެއް ވެސް އެގޮތަކަށް އެ ދެން ހަމަވެގެން ދިޔަ އެ ފުރުސަތު ނުލިބުނު އަޅުގަނޑަކަށް. ދެން އަޅުގަނޑުގެ އިނީ އަޅުގަނޑު ވަޒީފާގެ މި އުޅޭ ތަނުގެ. ފަހުން ފްލެޓަކަށް އެޕްލައި ނުކުރަން. ނުކުރެވި އަޅުގަނޑު ބޭރުގަ ހުރީ. މި ހުއްޓާ މުއްދަތު ހުރީ. އެ ފުރުސަތު ގެއްލުނީ. އެންމެ ފަހުން މިހާރު މި ސަރުކާރުން ހުޅުވާ އެއްޗެއް ނުލެވުނު. އަދިވެސް ހުޅުވާލާނެ އިނގޭތޯ، އަދިވެސް އިތުރު ފުރުސަތު ލިބޭނެ. ހުޅުވާލީމަ ދާނެ ދެއްތޯ؟ ފާނަސް ދެ ލެއްވާ މިހާރު އަޅުގަނޑުގެ ދެ ބުރެއްގެ މަތީ ދުރުވެއްޖެ ކަންނޭނގެ. އަޅުގަނޑު ދެޔާން ދެއްތޯ؟ ދެވިފަ. އަޅުގަނޑާ ދިމާނުވެ ދެން އަޅުގަނޑު އުޅެ ދެއްވި. އަޅުގަނޑު ދެން ވާގޮތަކީ ވަޒީފާގެ 24 ގަޑިއިރު މަސައްކަތް ކުރަން. އެންމެ ބޮޑު އެއް މައްސަލަ އަސްލު އަޅުގަނޑު މަނިކުފާނާ ބައްދަލުކޮށްލަން ބޭނުންވީ އަޅުގަނޑަށް ކުރިއެރުމެއް ނުލިބޭ މައްސަލަ. ވަޒީފާ ކުރިއެރުމެއް ނުލިބޭ މައްސަލަ. އެ ކޮންތާ މަސައްކަތް ކުރަނީ؟ އެމްޕީއެލް. އެމްޕީއެލް ސެކިއުރިޓީ އަޅުގަނޑު. އަހަރު 14 އަހަރު 15 އަހަރު ވެގެން މި. ހަމަ އެއްވެސް ކުރިއެރުމެއް ނުލިބޭ. ދެން އެ މި ދޭތެރެއަކުން ތަންކޮޅެއް ކުރިން ހެން ލިބުމުން އައިސް ދެން ހުއްޓުނު ގޮތަށް ހުއްޓުނު. އަސްލު ބައްދަލުކޮށް ބޭނުންވީ މި ފްލެޓްގެ ފުރުސަތު ގެއްލުނީމަ ދެން އިތުރު ފުރުސަތެއް ލިބޭނެތާ. ދެން އެއަކަށް ނުލެވޭނެ، އަނެއްކާސް ހުޅުވާލީމަ ދާނެ ދެއްތޯ؟ ދެން ހުޅުވާލާފަ އަނެއްކާ އަޅުގަނޑު އެ ފުރުސަތު ބޭނުން ކުރީ. ފާކޮށްފަ ދެން ނަގާލާނަ. މިހާރު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިންނާނެ ގުޅީފަޅުން ބިންކޮޅެއް ދީފަ އިނގޭތޯ. ދެން އޭތި އަދިވެސް ހަވާލު ނުވެގެން. ހަވާލު. ދަބަ. ނުގުޅާތޯ ބަލާ. އަދި ނުގުޅާ އިނގޭތޯ. ދެން މިހާރު އެބަ ގްރޫޕްތަކުން އެބަ ފެނޭ މި އޮންލައިންކޮށް ހަވާލު ކުރާ ވާހަކަ. އެކަމުގަ ހަބަރެއް ނުވޭ. އާދެ، އޭގެ އެއްވެސް ހަބަރެއް ނުވޭ. ދެން އަނެއްކާ، ދެން އަޅުގަނޑު އެހާ ހިތްހަމަ ނުޖެހޭ އެގޮތަށް ގޮއްސަ ހަވާލުވާކަށް. ދެން އެ އޮންލައިންކޮށް އެ ޕޯޓަލް ތެރޭގަ އިންނަ ލިޔުމެއް ނަގާފަ. ދެން އެކަހަލަ ގޮތަކަށް އިންނަނީ. އެހާ ރަނގަޅު އަޅުގަނޑަކަށް ނޭނގެ އެވަރަކަށް ނުބަލަން ވިޔަ ދެން. އެކަމަކު އާދެ، ދެން ހަވާލު ބައެއް މީހުންނާ އެބަ ކުރޭ. އަދި އަޅުގަނޑަކަށް ނުގުޅާ. ދެން އެހެންވީމަ އެއީ އަޅުގަނޑުގެ އެންމެ މުހިންމު ކަމަކީ. ދެން އެކަން އަޅުގަނޑު ބަލާފަ ހައްލުކޮށްދޭނަން. ވަރަށް ރަނގަޅު އިނގޭތަ؟ ބައްޕަ މި ގޮނޑި. ބައްޕަ މި ގޮނޑި. އާދެ. އަޅުގަނޑު ކިޔަނީ ޔުމްނާ. ދެން ޖާނަލިސްޓަކަށް މަސައްކަތް ކުރަނީ ފަރުދު މީޑިއާގަ. އެނގިލައްވާނެ. ދެން އަނެއް އޭގެ ކުރިން މިއަދު ބައްދަލުވާން އެދިލަފިން. އަޅުގަނޑު މަންމަ އެނގިލައްވާނެ ކަންނޭނގެ ޝާކިރާ ކިޔާނެ. މި މަންމަ ފަޔާ އިންޖަރީ ވެފަ އިނީމަ މިއަދު ނުދުރުވެވުނު. ދެން އަނެއް އަޅުގަނޑު ދެތިން ކަމެއް އެބަހުރި. ފުރަތަމަ ކަމަކީ އަނެއް ސްކޫލްތަކުގެ. މަންމަގެ ސިޓީއެއް ދެއްތޯ؟ މަންމަ އެނގިލައްވާތޯ؟ ބަލާ. އަނެއް އަޅުމެން ކުދިން މި ގެންދަނީ ރެހެންދި ސްކޫލަށް. ދެން އެންމެ ބޮޑު ޝަކުވާއަކަށް ވަނީ ކޮންމެ ދުވަހަކު ސްކޫލަށް އައިސް ފާހަނަ ހަޑި މައްސަލަ. މިހާރު އަޅުމެން ކުދިން އެ އަންނަނީ ފާހަނަ ނުވަދެ ގެޔަށް އެ ހުރިހާ އިރު ތިބެފަ. ދެން އަނެއްކަމަކީ މޭޒުތަކުގަ އެއްކަލަ ފާހަނަތައް ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ވަރަށް ބޮޑު ރިކުއެސްޓެއް ސްކޫލްތަކުގެ ފާހަނަ ހަމަ މި ދެން ގަބޫލު ކުރަން ކުދިން ހަމަ ހަޑި ކުރާނެ ކަން ވެސް އެކަމް. ދެން ކޮންމެސް ފްލަޝް ކުރުމުގެ މައްސަލަ، މުސްލިމް ޝަވަރުގެ މައްސަލަ، މި ކަހަލަ އެތައް ކަމެއް. ދެން އަނެއްކަމަކީ ބޮޑެތި ކުދިން ބޭނުންކޮށްފަ ހުންނަ މޭޒު، ކުޑަ ގްރޭޑްތަކުގެ ކުދިން ދާއިރުގަ މޭޒުގަ އެބަ ހުރޭ ބޭއަދަބީ ބަސް އެއްޗެހި ލިޔެފަ. އަޅުގަނޑު ކައިރި ގެޔަށް އައިސް ބުނޭ މަންމީ އެބަހުއްޓޭ މޭޒުގަ މި ވަޑި. ގޭތެރެއިން އިނގޭ އެތައް ބަސްތަކެއް އެބަ ދަސްވޭ މޭޒުން ބަލަން. ދެން އަނެއްހެން ކުދިން މޭޒުތައް މޮނިޓަރ ކުރެވޭނެ ގޮތެއް ދެއްތޯ އެގޮތަށް ބަލާފަ ހަމަ. ދެން އަނެއްކަމަކީ އަޅުގަނޑު ފްލެޓެއް ލިބިފަ އިނީ ކުރީގަ މިނިސްޓަރަކަށް ހުންނެވި ރައީސް. ދެން އަޅުގަނޑު މި ހުންނަނީ ފިރިހެން ދެ ކުދިންނާ އަންހެން ކުއްޖަކާ ދެމަފިރިން އިންނަ އިރުގަ ތިން ކޮޓަރިއެއް ދޫކޮށްލެވޭ ކަންނޭނގެ. އެކަމަކު ތިން ކޮޓަރީގަ ފިރިހެން ދެ ކުދިން ކައިރިއަކު އަންހެން ކުއްޖަކު ނުނިންދެވޭނެ. ބައެއް ހާލަތް އަންނާނެ ބެލެނިވެރިން މަންމަޔާ ބައްޕަޔާ ވެސް އަޅުގަނޑުމެން ކައިރި ބަހައްޓަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ފްލެޓް. އަޅުގަނޑު އަނެއް ކުރީ ސަރުކާރުގެ ސިޓީ ލިޔަން އަޅުގަނޑަކަށް މި ފިރިމީހާ ކުރާ މަސައްކަތަކީ ބިޑު އެއްޗެހި ނެގުން. ބިޑު ނުލިބޭ އެބަދޭ. ދެން އަޅުގަނޑަށް މި ލިބޭ އެއްޗަކުން މި ޖެހެނީ އެހެން ކުރާ އިރުގަ ކުލި ނުދެއްކޭ ހަމަ. ނުދެއްކޭތީ އަޅުގަނޑު ސިޓީއަކުން ވެސް ރިކުއެސްޓް ކުރިން ބައިވަރު މި ފައިނެއް ބާރެއް އަޅުގަނޑަށް ފްލެޓް ދޫކޮށްލާފަ އަޅުގަނޑަށް ބިމަށް ލެވޭނެ ގޮތް ހަދާދެއްވާށޭ. ތިން ކުދިންނަކަށް އަޅުގަނޑަކަށް އިނަފެއް ނޫނޭ އެ ހަތަރު ފާރުގެ. ނޫނީ އަޅުގަނޑަށް ރާއްޖެތެރޭ ވެސް މައްސަލައެއް ނެތޭ ގޯއްޗެއް ލިބޭނެ ގޮތް. ދެން އެއީ ވަރަށް ބޮޑު އިޝޫ. ދެން މިހާރު އެ ކުލި ނުދެއްކޭތީވެ އަޅުގަނޑަކަށް މިހާރު އަނެއްހެން އަމިއްލައަށް ވެސް އަޅުގަނޑު މީޑިއާ މިހާރު މި ރަޖިސްޓްރީ ކުރަން ލިޔެ. 15 އިޔާސް ވީ މީޑިއާގަ މަސައްކަތް ކުރާތާ. ސޯ އަޅުގަނޑަށް ހީވަނީ މި ޓައިމްހެން އަޅުގަނޑު އަމިއްލައަށް ހަމަ މަސައްކަތެއް ކުރަން. އެކަމަކު އޭގެ އިތުރުން ޑިޒައިން މަސައްކަތް، ގްރެފިކް ޑިޒައިނިން، ވީޑިއޯ އެޑިޓިން، މި ހުރިހާ ކަމެއް އަމިއްލައަށް މި ކުރަނީ. ދުވާލަކު 15، 14 އާޓިކަލް އެބަ ލިޔަން. ލިޔާއިރު ވެސް އަޅުގަނޑަށް ނޭނގެ މިހާރު ފެއްސެއް މި ލޯނަށް ވެސް ލެވޭ ސަބަބަކީ އެއްކަލަ ފްލެޓުގެ ކުލި. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުނޭ އަޅުގަނޑަށް ކޮންޓެންޓް ކްރިއޭޓަރ ލޯނެއް ނިކަން އެޕްލައި ކޮށްފައި. އަޅުގަނޑަށް ކެމެރާ އެއްޗެހި ގަނެ ނުކުރަން އޮތް ކުރެވޭނެތާ ކޮވިޑްގަ އެއްޗެހި ނުދެއްކޭ. ސޯ އޭގެ ކޮންމެސް ކަހަލަ ގޮތެއް ވެއްޖެއްޔާމު އަޅުގަނޑަށް ހަމަ އަމިއްލަ މީޑިއާ ހިންގައިގެން ހަމަ މިކަމުގަ ކުރިއަށް ދެވޭނެ. ދެން އޭގެ ތެރޭ އެބަހުރި ކޮވިޑް ތެރޭގަ ނަގާފަ ހުރި އެސްއެމްއީ ލޯން. އެޓްލީސްޓް އެ ލޯނު ހުރި މިސާލަކަށް މިހާރު ނަގާ ލޯން ތެރެއިން އެބައި ކަނޑާލާފަ ވެސް ލިބޭނެ ކަހަލަ ގޮތެއް. ދެން އަނެއްކަމަކީ ކަރަންޓު ބިލް ކަނޑާލަން މި އަންނަނީ. އެއީ ވަރަށް ބޮޑަށް ނަފްސާނީކޮށް ގެއްލުން ލިބޭ އިނގޭތޯ އަޅުގަނޑުމެންނަށް. ވާގޮތަކީ ކުއްލިއަކަށް އައިސްފާނެ މިސާލަކަށް ދެ މަސް، އެއް މަސް ދައްކާފަ ދެވަނަ މަސް ޑިއުވެފަ އިންދާ. ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ވަގުތު ނުދެއްކިދާނެ. ދެން ފަސް ހަތަރު މަސް އޯކޭ ނުދައްކާ އިނީމަ ކަނޑާލަން. އެކަމަކު 2 މަސް ވެފަ އިންދާ އެއްކަލަ އައިސް ހަމަ ކުދިން ވެސް ތިއްބަ އެބަދޭ ކަނޑާލާފަ. ދެން އަޅުގަނޑު ނޫނަސް ހަމަ އެއްކަލަ ދަތިކޮށް އުޅޭ ކިތަންމެ ބައެއް އުޅޭ. ދެން އެންމެންނަށް ވެސް ހަމަ ވަރަށް އަޅުގަނޑު ވެސް ހަމަ އެއްކަލަ މިހާރު ޕްރެޝަރ ބޭސިސް ހަމަ ކަނޑާލާފަ ދާނީ ދޯ. އޭގެ އިތުރު ގޮތެއް ހެދޭނެތޯ ކަނޑާނުލާ ވަގުތު އެއްކަލަ. ދެން އެއީ އަސްލު ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ. ދެން މި އެސްއެމްއީ ލޯން ކަންތައް ބޮޑަށް އެއީ ވަރަށް މުހިންމު ކަމެއް ދެއްތޯ؟ ކުރިއަށް ދެވޭނެ ގޮތެއް ވާނެ ގޮތަކީ ކޮންމެ ފަހަރަކު ބިޑެއް ވެސް ނުލިބޭނެ. ލަމުން އަޅުގަނޑުމެން މިދަނީ. ދެން ހަމަ މުސާރައިން 15 ހާހުން އެއްކަލަ ސަވައިވް ނުވާނެތާ ތިން ފަސް މީހުންގެ ފެމިލީއަކަށް. ދެން ތި ދަނީ ކޮވިޑުގެ ނަގާފައި ލޯނުގެ ޑިފޯލްޓުގެ ސަބަބުން މި އޭތި ވެސް ކޮލިފައި އަޅުގަނޑަށް ހީވަނީ ފްލެޓްގެ އެއްކަލަ ކުލި ނުދައްކާ އިޝޫ އަންނާނެ. އެކަމަކު ދެއްކޭނީ ވެސް އަޅުގަނޑުމެންނަށް މި މަންތްލީ ސަވައިވް ވެފަ މި ސްޓްރަގުލް މި ކުރަނީ ދެއްތޯ. އެހެންވީމަ އަސްލު އެކަމަށް ސޮލިއުޝަން ބޭނުންވަނީ ދެން. ގޮތްތަކެއް ހޯދޭތޯ ބަލާނެ ދެއްތޯ. ތި ދަނީ ކުދި، އެންމެ ކުދި ވިޔަފާރިތައް. ސަރުކާރުން ވެސް މީޑިއާ ޖޮބެއް ލިބޭތޯ. އެކަމަކު ހަމަ އެ ގޮތަކަށް ވެސް ދެން ބަލާނެ އިނގޭތޯ. ކިހިނެއްތޯ؟ ވަރަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. ވަރަށް ރަނގަޅު. އާދެ، ޝުކުރިއްޔާ ގޮތަށް ބައްދަލުކޮށްލަން ފުރުސަތު ދެވުމުން ކިޔަވަން ހީވި ގޮތުން ވަރަށް ރަނގަޅު ކަމެއްހެން. ދެން އަނެއް މިހާރު ބައްދަލުކޮށްލަން ބޮޑަށް ރައީސާ ބައްދަލުކޮށްލަން ބޭނުންވީވެސް އަނެއް މި ގައުމު ކަންތައް ކޮންމެސް ވަރަކަށް ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވެސް ހަމަ މަނިކުފާނާ ހަމަޔަށް ވެސް އަޅުގަނޑުގެ ހުރި ކަންބޮޑުވުންތަކެއް ވެސް ހަމަ ހިއްސާކޮށްލުމާ އެއްކޮށް. ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ބޮޑަށް ޓޫރިޒަމް އިންޑަސްޓްރީގަ. ދެން މަނިކުފާނު ވެސް ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ފުދޭވަރަކަށް ދަތި ދުވަސްތަކެއް މިދަނީ ހަނގުރާމަޔާ ވެސް ގުޅިގެންނާ ވެސް އެއްކޮށް. ދެން އަދި ހަމަ އެއާއެއްކޮށް ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ސޭލްސް އެންޑް މާކެޓިންއާ އެއްކޮށް ވީމަ އަޅުގަނޑުމެންގެ އަބަދުވެސް ބޭރުގެ ފަރާތްތަކާ މިހެން ބައްދަލުވެ އޮޕަރޭޓާސްއާ ބައްދަލު ކުރާއިރުވެސް ކޮންމެސް ވަރަކަށް ކޮންސާންސްތައް ވެސް ހުރޭ. އަނެއް ރާއްޖޭގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއަށް ދާނީ ކިހާ ތާކުތޯ. މިސާލަކަށް ރާއްޖޭގަ މިހާރު ފަޅުރަށްތައް ވެސް އެއް އަހަރު އަނެއް އަހަރަށް މަދުވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދެއްކާ އެކަހަލަ ބައެއް ކަންތަކެއް ވެސް މަނިކުފާނާ އެއްކޮށް ހިއްސާ ކުރަން. ހަމަ ކުރިއަށް ދެން ދެން ގޮތުން ދެން އަޅުގަނޑު މި އެއީ އެންމެ ބޮޑު ކޮންސާނަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަޅުގަނޑުމެން ފަތުރުވެރިކަން ކުރިއަށް ގެންދާ ކަމުގަ ވާނަމަ، ރާއްޖެ ފަތުރުވެރިކަން އިންޑަސްޓްރީ މިހާރު ގާތްގަނޑަކަށް ތިން ލެވެލްއަކަށް ބެހިފަ މި އިންނަނީ. ޓޫރިޒަމް، އަނެއް ޓޫރިސްޓް ރިސޯޓްތަކާ، ސަފާރީ ވެސަލްސްތަކާ، ދެން ހަމައެއާއެކު ގެސްޓް ހައުސްތަކާ. ދެން ރާއްޖޭގެ ބްރޭންޑަކީ ފެށިގެން އައިއިރު ވަރަށް ޕްރީމިއަމް ލަގްޒަރީ ބްރޭންޑެއް. ދެން ނަމަވެސް ގެސްޓް ހައުސް ތައާރަފް ކުރުމުން ކޮންމެސް ވަރެއްގެ ކޮންފިއުޝަންއެއް އެބަ ކްރިއޭޓްވޭ އޭގަ. ރާއްޖޭގެ ޕޮޒިޝަނިންއަކީ މިހާރު ލަގްޒަރީތޯ، ނޫނީ ބަޖެޓް މާކެޓްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އޭގެ ވެސް ކޮންމެސް ކަހަލަ ސިޔާސަތުތަކެއް ދެއްތޯ އޮންނަން ވާނެ ކަންނޭނގެ. ޓޫރިޒަމް ސެކްޓަރގެ ކޮންކަހަލަ މަސައްކަތެއް ތި ކުރައްވަނީ؟ އަޅުގަނޑު މި ސޭލްސް އެންޑް މާކެޓިންގ މަސައްކަތް ކުރަނީ. ދެން ބޮޑަށް އަޅުގަނޑު ޖޮއިން، އަޅުގަނޑަކީ އަލަށް ޕްރައިވެޓް ސެކްޓަރއިން ޖޮއިން ކުރީ 2024 ވަނަ އަހަރު. އޯކޭ. އެ ކުރިން އަޅުގަނޑަކީ ފުލުހުންގެ މުއައްސަސާގެ މަސައްކަތް ކުރަނީ. ދެން ސޭލްސް އެންޑް މާކެޓިންގ އުޅުއްވާއިރުގަ މި އައިޑެންޓިފައި ކުރެވޭ ނޫންތޯ މިހާރު ކޮބާތޯ ޖެނެރަލް އެޕެޓައިޓަކީ ރާއްޖެއާ މެދުގަ؟ ރާއްޖެ އަންނަން ބޭނުންވާ ޓޫރިސްޓުން ބޭނުންވަނީ ކޮންކަހަލަ ޕްރޮޑަކްޓެއް؟ ކިހިނެއް ފެންނަނީ؟ އަދި މި އޭގަ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ޓްރެޑިޝަނަލް މާކެޓްސް މި ހުންނަނީ މިސާލަކަށް ޔޫރަޕިއަން ބޭސްޑް ޓްރެޑިޝަނަލް މާކެޓްސް، ޔޫކޭ، ޖާމަނީ. އެބޭފުޅުންގެ އެޕެޓައިޓް ބޮޑަށް މި ހުންނަނީ ތަންކޮޅެއް ޕްރީމިއަމް. ނަމަވެސް އަޅުގަނޑުމެން އެމާޖިން މާކެޓްސް ގޮތުގަ މި ފާހަގަކުރެވޭ މާކެޓްސް އެބަހުރޭ. މި ތަންކޮޅެއް ބޭފުޅުންގެ ސްޕެންޑިން ޕަވަރ ލެސްވީމަ ވެސް އެބަދޭ އަނެއް ތަންކޮޅެއް ބޮޑަށް ގެސްޓް ހައުސް ފޯކަސްކޮށް. ދެން މި ދޭތެރެއިން އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ ގޮތުން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަވަނީ މި ސަފާރީ އުޅަނދުތަކަށް. މިވެސް ފުދޭވަރަކަށް ޕްރީމިއަމް ސެކްޓަރއެއް ދެވެން އޮތް އެއްޗެއް ނަމަވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ސައިޑްލައިން ކޮށްލައިފަ އިންނަ ކަހަލަ ގޮތެއް އަޅުގަނޑަށް ފީލްވޭ ބައެއް ފަހަރު. މި ޓޫރިޒަމް ސެކްޓަރގެ ޕޮލިސީސްތައް އަޅުގަނޑުމެން ޑިސްކަސް ކުރަން އެކި އެކި ޖަމިއްޔާތަކާ ދެން ހަމަ އެބޭފުޅުންގެ ކޮންސާންތަކާ މަޝްވަރާތަކާ ހޯދައިގެން ތި ވިދާޅުވިހެން މި ސަފާރީތަކަކީ ހަމަ ވަރަށް ބައިވަރު މި ބެޑްސްތައް މިހާރު އިތުރުވަމުން އެބަދޭ މުހިންމު ދާއިރާ. ދެން މީގަ ޖެހޭނީ ހަމަ ރަނގަޅު ޕްލޭނެއްގެ ތެރެއިން އިތުރަށް ކުރިއަރުވަން ދެއްތޯ މި ތިން ސެކްޓަރ، ހާއްސަ ޓޫރިޒަމް ސެކްޓަރގެ ތެރެއިން. ދެން މި ޑައިވަރސިފައި ކުރަން އަސްލު ބޮޑަށް ހަމަ ދެއްތޯ ބޭނުމީ ޓޫރިޒަމް ސެކްޓަރ ތެރޭ އިތުރު ގޮފިތައް ފަޅައިގެންދާ. މި އިތުރު ކުރެވިގެންދާ. މިސާލަކަށް ކަލްޗަރަލް ޓޫރިޒަމް، މައިސް ޓޫރިޒަމް. މައިސް ޓޫރިޒަމަކީ ދެން އަބަދުވެސް ކުރެވޭތޯ އުޅެފަ ނުކުރެވިފަ އޮންނަ ކަމެއް. ރާއްޖެ ވަރަށް ގިނަ މީހުން ގެނެވޭނެ ކަމަށް އަޅުގަނޑަށް ފެނޭ. ކޮންވެންޝަންސްތައް، މީޓިންސްތައް، ސެމިނާސްތައް ބާއްވަން ތަނުގެ ރީތިކަން ބަލާލަން ޝަކީގަންނަން ދެއްތޯ. ދެން އެކި ކަހަލަ ބައިވަރު މި ޝައުގުވެރިކަމުން ފަރާތްތައް ހުންނާނެ. އަޅުގަނޑު ބޮޑަށް މި ބަލަނީ އެގޮތަށް މި ޑައިވަރސިފައި ކުރެވޭތޯ. ދެން އޭގެ އިތުރަށް ބައިވަރު ރަށްތައް އެބަހުރި އަދިވެސް ހަދަން ފަށާފަ ހުއްޓިފަ ދެއްތޯ. އެ ތަންތަން ހެދޭނެ ގޮތްތަކެއް ވޭތޯ ބަލަން. ދެން ބައިވަރު ކޮންސާންތައް އެގޮތަށް އެބަހުރި އަޅުގަނޑުމެން ހަމަ އެޑްރެސް ކުރަން މަސައްކަތް ކުރާ ދެއްތޯ. ދެން ތި ވިދާޅުވި މި މިޑްލް އީސްޓް ވޯގެ ސަބަބުން ވަރަށް ބޮޑު މި ޑިޕެއް އައި. އެކަމް މިހާރު ގާތްގަނޑަކަށް އަދި އެއްކޮށް ރިކަވަރީ ނުވޭ. ގާތްގަނޑަކަށް ރިކަވަރ ކުރެވިއްޖެ. ދެން އަނެއް އަޅުގަނޑަކީ ދެން ފުވައްމުލައް ރައްޔިތެއްވީމަ އެއްކޮށް ދެން އަޅުގަނޑުގެ ރަށަކީ ވެސް މިހާރު އެމާޖިން ޓޫރިސްޓް ޑެސްޓިނޭޝަން. ވަރަށް ބޮޑަށް ދެއްތޯ. ޑައިވިން ދެއްތޯ. ދެން އަޅުމެންގެ މިއަދުވެސް އަޅުގަނޑުގެ ބައެއް ރަށުގެ ބައެއް ފަރާތްތަކާ ދެން ކައިރި ރަށުގެ ބައެއް މި އަތޮޅުތަކުގެ މީހުންނާ ވެސް ވާހަކަ ދައްކާނެ. އެންމެ ބޮޑު ކޮންސާނަކަށް އެބޭފުޅުންގެ އޮންނަނީ ފްލައިޓް ފެއާ. އެއީ އަސްލު އެންމެ ބޮޑު ބެރިއަރަކީ އެ ރަށްތަކަށް ޓޫރިޒަމް އަނެއް ގެސްޓުން ދިޔުމަށް. މިހާރު ބައެއް އަނެއް ކްލައިންޓުން އަނެއް ގޮތަކަށް ޔޫރަޕް ގައުމުތަކަށް ބަލާ އާންމު ގޮތެއްގަ އެއް ގައުމުން އަނެއް ގައުމަށް ދެވޭ ވަރަށް ކުޑަ ފެއާއެއް. ނަމަވެސް ރާއްޖޭގެ އިންޓަރނަލީ ޑޮމެސްޓިކް މާލެއިން ރަށަކަށް ދިޔުމަށް މި އޮންނަ އެއާ ފެއާގެ ސަބަބުން އަނެއް ގޮތަށް ބަލަންޏާމު ޑައިވިންއަކީ ޕްރީމިއަމް މާކެޓަކަށް ވިޔަސް ގެސްޓް ހައުސްއަކަށް ނުދާނެ ދެއްތޯ އަނެއް ރިސޯޓް މާކެޓަށް ސްޕެންޑް ކުރާ ވަރުގެ ސްޕެންޑް ކަވަރ ހުންނަ. އެހެންވީމަ އެ ޗެލެންޖް ފުދޭވަރަކަށް ދިމާވޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އެއީވެސް ލޯންގް ޓާމްކޮށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް މުހިންމު ކަމެއް. އެޑްރެސް ކުރަންޖެހޭ ކަމެއް. ތި ހަމަ މި ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ތި އަދި ހަމަ ރަނގަޅު ހައްލެއް ގެންނަ މަސައްކަތް އަޅުގަނޑުމެން ކުރާ ކަމެއް. އެއީ ހަމަ ވަރަށް ބައިވަރު މީހުން ތި ވާހަކަ ދައްކާ، ބައިވަރު ޓޫރިސްޓުން ވެސް އަދި ފަރާތްތައް. ދެން ފުވައްމުލަކުގެ ޓޫރިޒަމް މި ވަރަށް ހާއްސަ ޓޫރިޒަމް ދެއްތޯ. ޑައިވިން ދެން ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަންދެން ފުވައްމުލަކު ޓޫރިޒަމް އިތުރަށް ކުރިއެރުވޭނެ ގޮތްތައް ވޭތޯ ވެސް. ވަކިން އޮންނަ ބޮޑު ރަށަކަށްވާއިރު، ބޮޑު ސިޓީއަކަށްވާއިރުގަ އެ ކަން ކުރިއެރުވަން ހާއްސަ ސަމާލުކަމެއް ދެން. ވަރަށް އުފާކޮށްފިން ތި ކަހަލަ ޚިޔާލުތަކެއް. ދެން އަޅުގަނޑު މިހާރު މިއުޅެނީ މި މަޝްވަރާ އެކި ކަހަލަ ސެކްޓަރތަކުގެ މި ބޭފުޅުންގެ މަޝްވަރާ ހުށައެޅޭނެ ކަހަލަ ސިސްޓަމެއް ގާއިމް ކުރަން. މި އޭރުން ތިގޮތަށް މި ޝާމްގެ ތިހިރަ ކަހަލަ މި ބިނާކުރަނިވި ޚިޔާލުތައް ދެއްތޯ. އަނެއް އަޅުގަނޑާ ހަމަޔަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކާއެކީ މަޝްވަރާ ކުރެވޭނެ ގޮތަކަށް މަސައްކަތްތަކެއް އެބަ ކުރަން. އޭރުން އަޅުގަނޑު ބޭނުންވަނީ ވީހާވެސް ގިނަ މީހުންގެ ބައިވެރިވުމާ އެކީގަ ސެކްޓަރތައް، ހާއްސަކޮށް ޓޫރިޒަމް ސެކްޓަރ ކަހަލަ ބޮޑެތި އިންޑަސްޓްރީތައް ކުރިއަރުވަން. ވަރަށް އުފާކޮށްފިން ބައްދަލުވެގެން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މީ ވަރަށް ރަނގަޅު އިނިޝިއޭޓިވް މިގޮތަށް ވަން އޮން ވަން ކޮށް ރައީސާ ބައްދަލުކޮށްލުމަށް. ދެން އަޅުގަނޑު ކުޑަ ވަގުތު ވީ ވަރަކުން. ދެން ހަމަ އަޅުގަނޑު ދެން ތިދެންނެވި ގޮތަށް މަޝްވަރާ އަނެއް ވަރަށް މުހިންމު ކަމެއް. ދެން އަޅުގަނޑަށް ދިމާވި ކުޑަ އަނެއް ކަމެއް ކިޔާދެއްވާނެ. އަޅުގަނޑު މީގެ މި 2024 ވަނަ އަހަރު ދެން ސަރުކާރު ފުރަތަމަ އަހަރެއްތަ އެ އަހަރު އަޅުގަނޑުމެން ފެއާއަކަށް ވޯލްޑް ޓްރެވެލް މާކެޓް ލަންޑަންގަ އަޅުގަނޑު ތިބީ. ތިއްބާ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ދިޔަ ޓެކްސް ބޮޑު ކުރެވުނު ވާހަކަ. ދެން އޭތި އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ޝޮކެއް ގޮތުގައި. ދެން ދެންނެވި ގޮތަށް މަޝްވަރާ ތެރެއިން އިންޑަސްޓްރީއަށް ވެސް ކޮންމެސް ވަރަކަށް ކޮންސަލްޓް ކުރެވިގެން ހެޑްސްއަޕެއް ދެވިގެން ދާނަމަ އެކަހަލަ ކަންތައް ހީވަނީ ޕާޓް އަނެއް މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ އިންވެސްޓް ކޮށްގެން ތިބޭ ފަރާތްތައް ވެސް ތަންކޮޅެއް ޝާމިލްވާ ގޮތަކަށް ގެންދެވިއްޖެއްޔާ ފުދޭވަރަކަށް ފުރިހަމަވެގެން ދާނެ. ދެން ހަމަ އަޅުގަނޑު ދިމާވި ހާދިސާއެއް މި ފަނަރަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ފާހަގަކުރެއްވި. ހަމަ ވަރަށް މުހިންމު ކަމެއް މަޝްވަރާގެ ސުވާލު. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ފާހަގަ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ އައްސަލާމު ޢަލައިކުމް. ކޮން ކަހަލަ ކަމަކުތަ؟ ކަންބޮޑުވުން. އޮތީމަ. ވިދާޅުވޭ. ކިހިނެއްތޯ؟ އަޅުގަނޑު ވާހަކަ ދައްކާލަން. އަޅުގަނޑު މަންމަ އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑަށް މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކާ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ދެއްވީތީވެ، މިހާ ގާތުން އަޅުގަނޑުމެންގެ އަޑު އައްސަވާލަން އިނގޭތޯ. މި އަޅުގަނޑު މި އަސްލުގަ އެންމެ ކަންބޮޑުވާ ކަމަކީ، މި އަޅުގަނޑުގެ ބޭބެ އެއްބަނޑު އެއްބަފާ އިނގޭތޯ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތެއް އެއީ. ދެން މި ކަންފަތަށް އަޑު ނީވޭ ވާހަކަ ނުދެއްކޭ ފަރާތެއް. ދެން މި އަނެއް 1997 ވަނަ އަހަރުން ފެށިގެން ޑިފެންސް މިނިސްޓްރީގެ ވަޒީފާ އަދާކުރަން ފެށި އިނގޭތޯ. 2017 ޖޫންއާ ހަމަޔަށް މި އެ ވަޒީފާގަ ހަމަ ހުރި. ދެން 2017 ޖޫންނުން ފެށިގެން މިހާރު މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރަމުން އެދަނީ އެމްއޭސީއެލްގަ ވަޒީފާގަ މަސައްކަތް ކުރަމުން އެދަނީ. ދެން ގާތްގަނޑަކަށް 29 އަހަރަށް ވުރެ ގިނަ ދުވަސް މިވީ ވަޒީފާ އަދާ ކުރާތާ. ދެން އާއިލާގެ އަޅުގަނޑުމެން، އަޅުގަނޑާ މަންމަޔާ ދެ މީހުންގެ އެހީތެރިކަމާ އެކުގަ އަނެއް ދަރިފުޅަކު ވެސް އެބަ ބަލަހައްޓާ ހަމަ އެކަނިވެރި ބައްޕައެއް އިނގޭތޯ. ދެން މި ސަރުކާރުން އަނެއް ބޯހިޔާވަހިކަމަށް އަނެއް ހުޅުވާލާ ހަމަ ކޮންމެ ފަހަރަކު ވެސް އަޅުގަނޑުމެން އަނެއް ފޯމު ލާން ބޭބެގެ ނަމުގަ ވެސް. ދެން ހަމަ އަނެއް ޝަރުތު ހަމަވާ ލިސްޓަށް ވެސް އަރާ. ދެން އެކަމަކު އަނެއް ފްލެޓެއް ނުލިބޭ. ދެން އަޅުމެން އަނެއް ޝަކުވާ ހުށައެޅީމަ މި ޖަވާބުގަ މި ލިބެނީ ތިޔަ ފަރާތަކީ ބޯހިޔާވަހިކަމަށް އަނެއް ޝަރުތު ހައްގު ވާ ފަރާތެކޭ، ޝަރުތު ހަމަވާ ފަރާތެކޭ. އެކަމަކު ތިޔަ ފަރާތަށްވުރެ މި ބޯހިޔާވަހިކަން އަނެއް މި ހައްގުވާ އެހެން ފަރާތްތަކެއް ތިބީތީވެ، ތިޔަ ފަރާތަށް މިފަހަރު އަނެއް ފްލެޓް ދެވޭކަށް ނެތޭ. ދެން މި އަޅުގަނޑުމެން އަދި ހައްގު ނުވާތީވެ މިހެން ތިއްބާ މި ހައްގު ވެގެން ފްލެޓު މި ދޭ ފަރާތްތައް މި ވާގޮތަކީ ރަށުގަ ދިރިއުޅޭ ފަރާތްތަކަށް މި ވަނީ. މި ރަށުގަ އެބަ އަދިވެސް އަނެއް ހާއްސަ ކެޓަގަރީ، ހާއްސަ މި އެހީތެރިކަމުގެ ކެޓަގަރީ ފްލެޓު ލިބިފަ ހުރި ފަރާތްތައް އަޅުގަނޑުމެންގެ ރަށުގަވެސް އެބަ ދިރިއުޅޭ، ފްލެޓު އެބަހުރި އެ ކުދިންގެ ނަމުގަ. އެކަމު ރަށުގަ މައިންބަފައިންނާއެކު ރަށުގަ ދިރިއުޅެން އަދިވެސް އެބަ ތިބި އިނގޭތޯ. ދެން ފްލެޓު ލިބުނު ފަރާތްތައް ވެސް ހަމަ މި ކުއްޔަށް އަނެއް ދީފައި ތަންތަން މި އޮންނަނީ. ވަރަށް ހަމަ އަޅުގަނޑުމެން ބަލާލާއިރު ވަރަށް ހަމަ ގާތްގަނޑަކަށް 50%އޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ ކަންނޭނގެ ކުއްޔަށް ދީފަ މި އޮންނަނީ. ދެން އަޅުގަނޑުމެން މި އަޅުގަނޑަކީ ވެސް 2001 ވަނަ އަހަރު މި ގްރޭޑް 8އަކަށް ވަންނަން ވެގެން މާލެ ހަމަ އައި ގޮތަށް މިތަނުގަ ހަމަ ކުލި ދައްކައި އުޅެމުންދާ މި އަޅުގަނޑު ބޭބެގެ އަނެއް ބެލެނިވެރިއެއް ގޮތުގަ ދަފްތަރުގަ އަޅުގަނޑުގެ ނަން އޮންނާނެ އިނގޭތޯ. އަޅުގަނޑަކަށް ވެސް ނުލިބޭ. އަޅުގަނޑުގެ އާއިލާގަ އަދި ނެތް ސަރުކާރުން މިގޮތަށް ދިން ބޯހިޔާވަހިކަމެއް ލިބިފަ ހުރި އެއްވެސް ފަރާތެއް. ދެން އަނެއް މި އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ މި މުޅިން ވެސް ހައްގުވެރިންނޭ ކިޔާފަ ބޯހިޔާވަހިކަން ދީފަ މި ހުރީ އަނެއް ފިރިމީހާ ނޫނީ އަނބިމީހާގެ ފްލެޓެއް އޮވެ އޮންނަ ފަރާތަކަށް. މިސާލަކަށް އަޅުގަނޑަށް ފްލެޓު ލިބިފަ، އަޅުގަނޑު ފިރިމީހާ އެ ފްލެޓް ލިބުނީމަ ދެމީހުން ދެ ފްލެޓަކު ނޫޅެވޭނެ ދެއްތޯ؟ އެހެން ކޮންމެސް އެއް ފްލެޓެއް ކުއްޔަށް މި ދެނީ ބޮޑު އަގުގަ. ދެން ކޮންމެ ފަހަރަކު ވެސް މި ވޯޓަށް ވީމަ ހަމަ ކޮންމެ ސަރުކާރެއްގަ ވެސް މި ހަމަ އަޅުގަނޑު ވަރަށް މާޔޫސްވާ ކަންކަން މި ހުންނަނީ. ހަމަ ކޮންމެ ސަރުކާރެއްގެ ވެސް ވޯޓަށް ވީމަ އެބަ އެތަންތަނުގެ ކުލި ކުޑަކުރޭ. އެކަމް އަޅުގަނޑުމެން ހަމަ ފެށުނީންސުރެ ހަމަ އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު އެގްރިމަންޓް އާކުރާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ދައްކަންޖެހޭ ކުލި އެބަ ޑަބަލްވޭ، ބޮޑުވޭ. މި ކަންކަން އަޅުގަނޑު ހަމަ ރައީސާ ބައްދަލުކޮށްލާފަ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވީ. ދެން އޭގެ އިތުރަށް މި އަނެއް އަޅުގަނޑުމެން މި އަޅުގަނޑު މަންމައަކީ ވެސް، ދެން މިވަގުތު ބައްޕަ ދުނިޔެއަކު ނެތް. އެކަމް ބައްޕައަކީ ވެސް ހަމަ ދިގު މުއްދަތަށް ބޭސް އަނެއް ބޭނުންކުރި ފަރާތެއް. ދެން ކޮންމެ 3 މަހުން 3 މަހުން ހަމަ ބޭސް އާކުރަން ޖެހޭ ޑޮކްޓަރަށް ދައްކައިގެން. ބޭސް އަނެއް އާކުރަން ޖެހޭ އިރުގަ މި ވަރަށް އުނދަގޫވޭ އަޅުމެންނަށް. މި ވަރަށް ބައިވަރު ބޭސް ފިހާރަ އެބަހުރި މާލޭގަ، ހުޅުމާލޭގަ ވެސް. އެކަމަކު އަޅުގަނޑުމެން ވަންނަކަން ޑޮކްޓަރު ލިޔެދީފަ ހުންނަ ބޭހެއް ނުއެއް ލިބޭ. މީގެ ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ރޭ ކުރިން ވެސް އަޅުގަނޑަށް ޖެހުނު ހަމަ މާލޭގެ ހަމަ ހުރިހާ އަނެއް ފާމަސީތަކަކަށް ދާން. އެންމެ ފަހުން އަނެއް ބޭސް ނުލިބިގެން ޖެހުނީ އޭގެ އެހެން ބްރޭންޑެއްގެ ބޭސް ނަގަން ޖެހުނީ. ދެން ވަރަށް ގިނަ ފަހަރު ދިމާވާ ކަމެއް އެކަ ބްރޭންޑް ބަދަލު ކޮށްގެން ބޭސް މި އަނެއް ޗޭންޖުވީމަ، ބޭނުން ކުރަމުންދާ ބޭސް ޗޭންޖުވީމަ، އޭގެ އިތުރު ކަންކަން ދިމާވޭ އެބަ. އެހެންވީމަ އެކަ އެވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އަނެއް ތަކުލީފަކަށް ވާ ކަމެއް. އެހެންވީމަ އެކަހަލަ އެކަންކަން އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން ބޭނުންވީ. ދެން ހަމަ މި ފުރުސަތު މިގޮތަށް ލިބުނީމަ އަޅުގަނޑު ބޭނުންވޭ މިހާރު މި ޚާއްޞަ އެހީގެ ފަރާތްތަކަށް ދޭ އެލަވަންސް ބޮޑު ކުރައްވާފަ މިހާރު އޮތީ ދެއްތޯ. އެ ވަރަށް ރަނގަޅު ކަމެއް ހަމަ އަޅުގަނޑު އެޕްރިޝިއޭޓް ކުރަން އިނގޭތޯ. ދެން އެކަމަކު މި ކޯޓުން ބައްޕަގެ މި ދަރިފުޅަށް އެ ދޭ ހަރަދުގެ ގޮތުގަ ކޯޓުން އެ ނަގާދޭ މިންވަރު އަސްލު 2000 ރުފިޔާ އިނގޭތޯ. އަނެއް ގިނަ ފަހަރު އަސްލު ކޯޓު މެދުވެރިކޮށް ނަގަން ވެސް ޖެހެނީ އޭގަ ވަރަށް ގިނަ ސަބަބުތަކެއް ހުންނާތީވެ އަޅުގަނޑުމެންނަށް މި ޖެހެނީ ކޯޓު މެދުވެރިކޮށް އެ ހޯދަން ވެސް. އެކަމަކު އެ 2000 ރުފިޔާއަކީ އަސްލު މި ޒަމާނުގަ ވަރަށް ހަރަދު ބޮޑު އިނގޭތޯ. ކުދިންނަށް ކިޔަވާ ދިނުމާ މި ހުރިހާ ކަންކަމަކީ ވަރަށް ހަރަދު ބޮޑު ކަންކަން. އަނެއް އެހެންމަ އެ ގޮތަށް އަނެއް މި އެ 2000 ރުފިޔާ އެ އަދަދު އަސްލު ބޮޑުވާނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. އެއީ އިނގޭތޯ މައިގަނޑު ގޮތެއްގަ. ދެން އަނެއް އޭގެ އިތުރަށް ހަމަ ދެ އެއްކަންތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އަޅުގަނޑަކީ ވެސް ހަމަ ބެލެނިވެރިއެއް މިހާރު. އެހެންވީމަ މި ސްކޫލުން ވަރަށް ގިނަ މި ދެން އަޅުގަނޑު މިކަހަލަ ކަންކަމަށް ކޮންމެހެން ޝަކުވާ ކުރާކަށެއް ނޫން. އެކަމަކު ވެސް މިވެސް ހަމަ އަޅުގަނޑުމެންނަށް އުނދަގުލަކަށް ވެފަ އޮންނަ ކަމެއް ވީމަ. މިހާރު އަނެއް ސްޓޭޝަނަރީ ލިސްޓު ދޭ ސްކޫލްތަކުން ހަވާލު ކުރާއިރު އޭގަ އެބަހުރޭ މި ޕޭޕާ ފައިލްއާ މިކަހަލަ އެއްޗެހި ހިމަނާފަ. އެކަމަކު އަސްލު އެ ޕޭޕާ ފައިލްއެއް ބޭނުމެއް ނުކުރޭ. އަނެއް އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އެބަ އަންގާ ޕްލާސްޓިކް ޕަންޗް ފައިލް ގެންނާށޭ. ހަމަ ގަނެގެން ހޯދަން ޖެހޭ. އޭގަ ހުރޭ މި ފޮތްތައް މި ސޮފްޓް ކަވާ ހުންނަ ފޮތް. އެކަމަކު އެބަ ސްކޫލުން އަންގާ މި ސަބްޖެކްޓަށް ގެންނާށޭ ހާޑް ކަވާ ހުންނަ މޮނީޓަރ ފޮތް. އެހެންމަ މިކަހަލަ ކަންކަން ވެސް އަނެއް މިގޮތަށް. ދެން މީގެ އިތުރުން ހަމަ މި ސްކޫލްތަކުގަ މި ބާއްވާ އެކްސްޓްރާ މި އެކްޓިވިޓީސްތައް، މިސާލަކަށް ފެއާއެއް މި ބާއްވަނީ. ފެއާ ބާއްވާއިރުގަ ވެސް މި އަޅުގަނޑު ބައެއް ފަހަރު ހިތަށް އަރާ އަސްލު ސްކޫލުން އަނެއް ކުރާ ކަމަކީ ކޮބާބާ އޭގަ. މިހާރު އަނެއް ކެންޓީނު ހެދިޔަސް ކެންޓީނަށް އެއްޗެހި ގެންދަން ވެސް ޖެހެނީ ޕޭރެންޓުން. އެ ކެންޓީނުން އެ އެއްޗެހި ގަންނަން ވެސް ޖެހެނީ ޕޭރެންޓުން. މި ސްކޫލް ގޭޓުން އަނެއް ކޮންސެޓަށް ނޫނީ އެ ފެއާއަކަށް ސްކޫލް ގޭޓުން އެކަލަ ކުއްޖާއަށް ވެސް އެތެރެވެވެނީ ރުފިޔާ ދީގެން ޓިކެޓެއް ހޯދައިގެން. އެ ކުއްޖާއަށް ގޮނޑިބަރީގަ މި ޕަރފޯމް ކުރާ ކުދިންނަށް ގޮނޑިބަރީގަ އިށީނދެ އިނދެވެނީ ވެސް ޓިކެޓެއް ނަގައިގެން. މި ވަރަށް ބައިވަރު، ވަރަށް ހަމަ މިހެން ލިސްޓް ކޮށްލައިފިޔާ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރޭ ހަމަ މި އަޅުގަނޑު ހަމަ ކަންބޮޑުވާ ކަންތައްތަކެއް. ހަމަ މިގޮތަށް މިހުރި ކަންކަން ހައްލުކޮށްލަ ދެއްވުން ހަމަ އަޅުގަނޑު އެދެން އިނގޭތޯ. ތި ވިދާޅުވި ލޯންގް ޓާމް މެޑިސިން މި އެއީ އައިޖީއެމްއެޗުން ނޫނިޔާ ސަރުކާރު ހޮސްޕިޓަލަކުން ދީފިން ބޭސް ސިޓީއެއްތޯ؟ އެއީ އަނެއް ޓްރީ ޓޮޕުން ދައްކަނީ އަޅުގަނޑުމެން ޑޮކްޓަރ. އެހެންވީމަ އެކަލަ ޓްރީ ޓޮޕުން ދީފަ އޮންނަ ބޭސް ސިޓީ ދެން އަޅުގަނޑު މި އައިޖީއެމްއެޗްގަ އިންނަ ފާމާ އަނެއް ތަނަށް ވެސް ދިޔަ، އެތަނުގަ ވެސް ނެތް ބޭހެއް. އެ މައްސަލަ ހައްލުކުރަން މިހާރު ވަރަށް ގިނަ ކަންތައް. ތި ލޯންގް ޓާމް މެޑިސިން އިޝޫ އެންމެ ބޮޑު އެއްކަމަކީ އަސްލު ތި ވިދާޅުވިހެން. ބްރޭންޑް އިޝޫ ދެން މަސައްކަތެއް ކުރަން. ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ތި ފާހަގަކޮށްލަ ދެނީ. އަޅުގަނޑު ބަލާނަން ހަމަ އެޑްރެސް ކުރަން ޖެހޭ ކަންތައްތަކެއް މިސާލަކަށް ތި ވިދާޅުވި ދެން ކޮންމެ ކަމެއް ވެސް ބަލާނަން ރަނގަޅަށް. ދެން ހައުސިން ކަންތައް މި ސަރުކާރުން މިހާރު މި ފަހުން މި ހުޅުވާލި އެޕްލިކޭޝަން ލާން ފުރުސަތު އޭގަ އެޕްލައި ކުރެއްވިތޯ؟ އަޅުގަނޑު ކޮންމެ ފަހަރަކުވެސް ލާ، މި ފަހަރުވެސް ލާފަ އިންނާނެ. އޯކޭ. ދެން ގައިމުވެސް އަޅުގަނޑުމެންނެއް ކުރީގަ ތި ވިދާޅުވި ގޮތަކަށް މި ފަހަރު ޔަގީނުން ވެސް އިނގޭތޯ މި ފަހަރު އަނެއް ޗޫސްކޮށްފަ ވަކި ބަޔަކަށް ދޭން ވެގެން އެކަހަލަ ކަމެއް ވިޔަކަ ނުދޭނެ. ހަމަ ޕޮއިންޓް ސިސްޓަމް އޮންނަ ގޮތަށް ހަމަ އެންމެ މަތިން ލިބޭ މީހުން އެގޮތަށް އެއްވެސް ކަހަލަ ނުފޫޒެއް ވަރަށް ނުދީގެން ދާނެ. އެ ޔަގީންކަން ދެން މި ފަހަރު. ކުރީގަ ތި ވިދާޅުވި ކަންތައްތައް ހިނގާފަ ހުއްޓަސް މި ފަހަރު ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެން އެބަ އެކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ދެއްވީތީ. ޗެކް. އަޅުގަނޑު މިއަދު މި ފެށި މި ޕްރޮގްރާމް ރައްޔިތުން އަޑު ޕްރޮގްރާމަކީ އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑާ ސީދާ ރައްޔިތުން ބައްދަލު ކުރުމަށް ފުރުސަތު ލިބިގެންދާ ޕްރޮގްރާމެއް. ބޭފުޅަކު ދަންނަވާލަން ހިއްސާކުރަން އޮތް ކޮންމެ ކަމެއްގަ އަޅުގަނޑާ ހިއްސާކޮށް މި މަޝްވަރާ ކުރުމަށް އުނި ޚިޔާލު ދެއްވުމަށް ހަމަ ފުރުސަތު ބޭނުން ކުރެއްވުމަށް ހަމަ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވަން. ބޭނުންވެލައްވާ ކޮންމެ ބޭފުޅަކު ދެން އަޅުގަނޑު ވަގުތު ތަންދިން މިންވަރަކުން އިރާދަކުރެއްވިޔާ ހަމަ ގެންދާނީ ވީހާވެސް ގިނަ ރައްޔިތުންނަށް ފުރުސަތު ދެމުން. އިރާދަކުރެއްވިޔާ ތިބޭފުޅުން ވިދާޅުވާ ކަންކަމުގަ ކޮށްދެވެން ހުރިހާ ކަމެއް އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ވީ އެންމެ ރަނގަޅަކަށް އެކަމަކަށް ކޮށްދެވުން އެކަމެއް ކޮށްދިނުމުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.